สบายดีจ้า สำบายดีพี่น้อง สำบายดีสุขุสุคน สวัสดีที่บ้านสวนมุมสูงนะจ๊ะ ตอนนี้อยู่บนบันได เราจะดูเลข 9 สวยๆ จ้า 9 9 แห่งความสุข 9 แห่งความสดใส 9 แห่งความสำเร็จ 9 แห่งทุกๆ อย่างค่ะ เลข 9 คือหยังคะ เลข 9 ก็คือคลองใส่ไก่ข่อยนั่นเองค่ะ มื้อนี้เพิ่นสิมาขุด อีกสักพักเราก็จะได้ต้นไม้ มื้อนี้อ้ายอาจจะไปเอาอุปกรณ์มาให้ นางก็สิมาเฮียนซำต้น มาเฮียนตอนต้น รอบนี้คือสิพุ่มใหญ่ เพราะว่ายอดแตกขึ้นใหม่นี่ก็หลาย คือสิพุ่มใหญ่ สบายดีตอนเช้าเด้อพี่น้อง สบายดีที่บ้านสวนพันหล้าเนาะ ตอนนี้ก็คือตี 5 ครึ่ง ก็ตะเว็นก็บ่ทันได้ขึ้น แต่ว่าแจ้งแล้ว บรรยากาศดี ตื่นเช้าพี่น้อง ได้ฟังเสียงนกเสียงกา เสียงเป็ดเสียงไก่ แล้วก็สิมาหดต้น ที่หดบ่แล้วเมื่อวานนี้ เชื่อมต่อกัน พาชมบรรยากาศบ้านสวนเลย เดี๋ยวเราก็จะมีคลองใส่ไก่เป็นเลข 9 แล้วก็จะสวย เวลาชมวิวเนี่ยพี่น้อง เลขมงคล ตามรอย ร.9 เศรษฐกิจพอเพียง เลข 9 ความหมายเลข 9 คือเป็นเลขสวย เลข 9 9 แห่งความสำเร็จ แล้วก็ตามรอยเสด็จพ่อ ร.9 พระดำริ จากเศรษฐกิจพอเพียง เศรษฐกิจผสมไป ปลูกพืชผสมผสานเนาะ นี่พี่น้อง เขียวงามบ่ นี่บรรยากาศ ตื่นเช้ามา มักบ่พี่น้อง บรรยากาศแบบนี้ เดี๋ยวเราก็สิได้เห็นเลข 9 เด้ นี่เห็นบ่ นี่เลข 9 สวยๆ เลยนี่ มาดูเลข 9 สวยๆ กันจ้า จากคลองใส่ไก่ของพันหล้านะคะ พอปลูกได้คลองปุ๊บ ขอบๆ เนี่ยเราก็สิปลูกผัก ปลูกผัก เฮ็ดนานผัดเลี้ยงก็ได้ พอปลูกผักปลูกหญ้าเขียวๆ ก็จะงามนะเนี่ย อันนี้คือคลองใส่ไก่ ต้นไม้เขาก็เขียวงาม เมื่อวานนี้หดบ่ทันได้สุดซ้ำ มันสวยมันแดดก่อน เห็นปลาขึ้นแล้วแล่นไปเบิ่งปลา วันนี้สิหดให้มันสุดก่อน พี่น้องจ้า บ่อึดดอกเวียกเฮ็ดพี่น้องเอ้ย มื้อนี้ก็สิถ้าเพิ่นมาขุดคลองใส่ไก่ นี่ พาชมแล้วก็สิไปปิดไฟ ว่าสิตัดต้นไม้พวกนี้ว่าสิตัดอยู่ ปลายมันนี่ ตัวมันแหลกออกมานี่สิเอาไปซำไว้ เพราะว่าเราซื้อดินซำมาแล้วนี่ เด้งออกมานี่ ตัด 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 สีมันเขียวงามเลยนะพี่น้องเนาะ สีเขียวๆ งามๆ เลยจ้า นี่ ว้าย ตื่นมาเป็นหวัดแต่เช้าแต่ บรรยากาศบ้านเฮาก็สิประมาณนี้ล่ะค่ะ พาพี่น้องตื่นมารับอากาศ เดี๋ยวพาไปเบิ่งปลาพี่น้อง ยามเช้านี่ปลามันสิขึ้นมาหายใจหลาย ปลาน้อยก็หลาย ต้นลำซำนี่มันสิออกยอดเขียวงามอันนี้เนี่ย ตื่นเดิกลุกเช้า ลุกนึ่งข้าวก่อนแม่มารดา ทันเวลาเกือเป็ดเกือไก่ เอาใจใส่ปัดกวาดเฮือนซาน ล้างถ้วย ข้อยอยากเปิดน้ำพุ ข้อยต้องหาวิธีด้วยการเอาดิน ห่ายใส่กระสอบ มันนี่ โอ้ย อันนี้เสียงปลา ปลาน้อยนะก็หลาย แตกแซวๆ ปลาสิขึ้นมาเล่นน้ำยามเช้า พาพี่น้องชมวิวนะจ้าพี่น้อง น้ำตก อยากเปิดจะเปิดให้มันหมุนปลา อ๋อ ปลา ยามเช้ามันสิขึ้นมาหลาย ดอกมะลินี่ก็หอมหอม มองนี่ บักหุ่งก็ความดก ดกแบบบ่ปราณีไผ เบิดนี่ มองนี่ ดกแท้ดกว่า จักหน่อยนี่พวกนี้ออกหมากนี่ก็สิได้หาไม้มาค้ำไว้แล้วอย่ามันหลิ มันดกโพดโพด อย่ามันหลิ พี่น้อง พาชมสวนสีเขียวยามเช้าๆ บรรยากาศดีๆ พี่น้องจ๋า สุรินทร์ซีก็ยังไม่ได้เฮ็ดใหม่ ว้า เห็ดเฟืองออก เห็ดเฟืองบานแล้ว พี่น้องเอ้ย นี่ หนึ่งบาน หน่อไม้กะตะปุตะปุเต็มอยู่ วันนี้สายๆ จะเอาปลาไปให้สาวหลอย กับอำมารา ทั้งเห็ดเฟืองทั้งหน่อไม้กำลังขึ้น เฟืองดอกเดียว ตะเว็นบ่ทันขึ้นเด้อพี่น้อง ยังตี 5 ครึ่งอยู่ ตื่นมาหาเฮ็ดเวียกเฮ็ดงาน ทั้งปลาทั้งกบทั้งเขียด พอดปลาน้อยเต็ม ไปเตรียมอาหาร แดดออกก็เกือบปลา นี่ต้นมะม่วงกำลังเติบโต เป็นหมากอยู่ หลายหมากเติบ ที่จริงนะปลาที่เฮาเลี้ยงนี่ พวกปลาหมู ปลานิลนี่มันเป็นปลาที่บ่ปีนนะ ที่บ่แอมแยงดอก แอมแต่มุมน้ำไหล มุมนั้น มุมน้ำไหลผ่านพอแล้ว ปลามันบ่ได้เป็นปลาปีน ปลาหมูแฮ่งมุดอยู่ในถ้ำพอ เอากระสอบทรายมารอ มันจะได้เปิดน้ำตก มันจั่งบ่เจือน พออยากเปิดให้ปลามันเล่นพี่น้อง ปลามันมักเล่นน้ำแล้วมันก็ใหญ่ไว ให้เขามีระบบน้ำดี ปลาแฮ่งใหญ่ไว ระบบน้ำหมุนเวียน ระบบน้ำไหล โอ้ย ปลาพวกนี้ โอ้ย มันหน่อยๆ แล้วปลาได้หน่อยกว่านี้ เห็นบ่ ที่ขึ้นมาเล่นเด็ดๆๆ นะคือลูกปลา แต่ยังบ่ฮู้ว่าเป็นลูกปลาอีหยังแน่ ซ้ำบ่เป็นลูกปลาหมูเลยเนาะ เลี้ยงมาได้กี่เดือนจะให้มันไข่ ปลาพอดลูกปลานะ กระดกกระเดีย เห็นไหม มะม่วงเขากำลังเป็นหมากพี่น้อง พอดลูกปลา เล่นน้ำแต่เช้า มะม่วงคือสิเป็นหลายอยู่ดอก โคตรจุลินทรีย์ ดอกเต็มอยู่ เป็นตาสิดก แต่เป็นดกหลายมันก็บ่ใหญ่ดอก ต้นมันยังน้อยพี่น้อง นี่มะพร้าวเราสองต้นนี่ เป็นทางเดิน จะคือเป็นอุโมงค์นี่เนาะ หมายคือเป็นบัดปะ คือเป็นอุโมงค์นี่ งามบ่พี่น้อง มันใหญ่เลย ต้นไม้นางนะ มันได้กินฝุ่น ได้กินปุ๋ย แล้วกะหดน้ำดี แล้วกะมันได้แบบว่าเฮาได้เอาอันผงโรยมาโรยฆ่าแมลง มันบ่มีแมลง มันก็ใหญ่งามนี่พี่น้อง เห็นแล้วก็สดชื่น ต้นมันใหญ่แล้ว ต้นมะพร้าวใหญ่ เอาไป ว้า อย่างงาม ต้นมะพร้าวนะจ๊ะ นี่ ผักอีตู่ที่เอามาแต่กัดสาวอนปลูกนะติดบ่ได้ออกงอดแล้วพี่น้อง จักหน่อยก็เห็ดออกให้ได้เก็บกิน เห็นบ่ ต้นมะพร้าวเฮามันออกยอด พี่น้อง ผ่านหน้าฝนไปปีนี้ต้นมะพร้าวเฮาคือสิงาม เปิดน้ำหดต้นมะพร้าวให้ก่อน ให้มันงาม ข้อยกำลังเห็นมันสัตว์นี่ เห็นบ่ พอยอดมันบ่ตายแล้วกะ มันคือต้นมะพร้าวสวยๆ นั่นเองนะคะ โอ้ย สดชื่นเลยพี่น้องเอ้ย รู้สึกมีความสุขได้เห็นมะพร้าวใหญ่ นี่สิอ้อมแหย่งแต่มุมต่ำมุมเนี่ย ว่าปลามันเป็นปลาปีนเนาะ นี่ต้นมะพร้าวใหญ่ มีความสุขจังเลย นี่ต้นนี้ใหญ่ ม่วงแอปเปิ้ล ม่วงแอปเปิ้ลกำลังแตกยอดนี่ สองต้นหน้าบ้านเนี่ยมันก็งามเนาะ อันนี้ก็เป็นลานนั่งเล่น บ่แน่อาจจะได้ปลูกผัก เอาอิฐมาเฮ็ดลานผักปีหน้า เพราะว่ากินแต่ผู้อื่นหลาย นี่กำลังออกยอดออกหยังนะคะ บรรยากาศบ้านสวนกะส่ำนี่ละพี่น้องจ้า เลยค่ะ โอเคนะคะ พี่น้องเอ๋ย ถึงภาพบ่ละลายเห็ดหรือลายอิหยังวะ ฝากบรรยากาศไว้ส่ำนี่ ขอบคุณนะจ้าพี่น้องจ้า ขอบคุณจ้า สบายดีจ้า